나랑을 벌써 다쳤어. 좀 둔한 편이거든. 엄마 말 잘 들어. 지금부터 정신 바짝 차려야 돼. 엄마 생각엔 어릴 때 기억이 나요. 네. 사고 당시키고. 그러니까 안심하라고. 호흡해 천천히. 엄마 믿으면 아무리도 안 생겨. 해가 나타나면 뭘 하겠어. 엄마 믿고 집에 들어올 때 됐어. 알지? 안 들어봐. 네가 진짜 정신 똑바로 차려. 유진이가 들어왔어.